넌 또 왜 뭐 못 먹어 일로와 일로와 예쁜 일 어디 간 거냐 진짜 밥 먹어 일로와 엄마야 밥 먹고 대단히 밥 먹고 야 우리 밥 먹고 이쁜이는 어떻게 된 거니 이쁜이 야 너가 먹다 말어 응? 너가 왜 먹다 말어 너가 먹다 말어 응? 밥 먹어 자시아 삼색이도 짬박이도 왜 삼색이 둘 다 다 먹었어? 야 엄마가 다 먹어 다 먹어 다 먹어 다 먹어 다 먹어 근데 진짜 이쁜이는 어떻게 된 거니 아 아 세량 아이고 왜 세량이 더 잘하겠네 아 아 다 먹어 너무 짧아 좀 봐 넌 너무 입이 짧아 더 먹어 아 근데 진짜 이쁜이는 어떻게 된거니?